హాయ్ ఫ్రెండ్స్, గుడ్ ఈవినింగ్. ఇవి సన్ఫ్లవర్ సీడ్స్ అండి. ఇవి మన బర్డ్స్కి ఎక్కువ ఇష్టం అన్నమాట. అలానే ఎక్కువ పెట్టకూడదు. ఇవి చూడండి ఎలా తింటాయో. మ్యాంగో లారా నన్ను అడ్లేరా బండోడా అని ఎందుకు అంటున్నాను అనుకుంటున్నారా? చూడండి. ఆ బండోడ్ పేరు చోటా భీమ్. అది మాట. అయితే సైడ్ ఇవ్వాలి కదా వచ్చినప్పుడు. సో వీటికి ఎక్కువ అంటే వర్షాకాలంలో ఇస్తే కొద్దిగా హీట్ రిలీజ్ అవుతుంది అన్నమాట. వాటికి కూడా కొద్దిగా వెచ్చగా ఉంటుంది. బర్డ్స్ని ఎంతైనా మనం ఇలా స్పెండ్ చేస్తే వాటితో మనకు తెలియకుండా మనకి హ్యాపీగా ఒక హ్యాపీనెస్ ఉంటుందండి. ప్రశాంతంగా ఉంటుంది. ముఖ్యంగా చెప్పాలంటే మనకి ఎన్ని టెన్షన్స్ ఉన్నా. సో థ్యాంక్ యూ సో మచ్ అండి వీడియో చూసిన అందరికీ. టేక్ కేర్, బాయ్.